ఎంతో స్నేహంగా ఉంటున్నాయి. అవి రెండూ ఒక రోజున అడవి పక్కనే ఉన్న ఒక తోటకు వెళ్ళాయి. అక్కడ పిచ్చుకకు ఒక వరిగింజ దొరికింది. వెంటనే అది దాన్ని నోట్లో వేసుకుంది. కాకి కూడా అక్కడే ఆహారం కోసం వెతుకుతూ ఉంటే కాకికి ఒక నాణెం కనబడింది. ఆ నాణాన్ని చూడగానే కాకికి ఎక్కడలేని సంతోషం కలిగింది. చూడువే పిచ్చుక, నేను ఆడుకోవడానికి నాకొక నాణెం దొరికింది అంటూ కాకి ఆ నాణాన్ని తీసుకుని వెళ్ళి చెట్టు మీద ఆడుకుంటూ ఉంటుంది. అది చూసిన పిచ్చుకకు కూడా అలా నాణెంతో ఆడుకోవాలని అనిపిస్తుంది. అందుకని పిచ్చుక కాకి దగ్గరికి వస్తుంది. కాకి చూస్తుంది, కానీ ఏమీ మాట్లాడకుండా తన దగ్గర ఉన్న నాణెంతో ఆడుకుంటూ ఉంటుంది. చూసి చూసి ఆ పిచ్చుక ఇలా అడుగుతుంది. కాకి, ఒకసారి నాకు కూడా ఆ నాణెం ఇవ్వవే. నేను కాసేపు ఆడుకుంటాను. ఆ తర్వాత మళ్ళీ నీ నాణెం నీకే ఇస్తాను. చూడువే పిచ్చుక, ఈ నాణెం నాకు దొరికింది. ఇది నాది. దీనిని నీకు ఇవ్వను. నేనొక్కదాన్నే ఆడుకుంటాను. నేను అడుగుతున్నది నువ్వు పూర్తిగా వినలేదనుకుంటాను. నేను నీకు దొరికిన నాణాన్ని ఒకసారి ఇవ్వు, కాసేపు ఆడుకుని ఇస్తాను నీకు అని అంటున్నాను. నేను కూడా అదే చెప్తున్నాను పిచ్చుక. ఇది నాది. నీకివ్వను. నేనే ఆడుకుంటాను. మరోసారి అడిగితే మర్యాదగా ఉండదని చెప్తున్నాను. నేను మొత్తానికి ఆ నాణంను నాకు ఇవ్వమని కానీ అమ్మమని కానీ ఉచితంగా ఇవ్వమని కానీ అడగడం లేదు. నాణంతో ఆడుకునే బుద్ధి తీరే వరకు ఆడుకుని నీ నాణం తిరిగి నీకే ఇస్తాను అని ఆ పిచ్చుక మరోసారి అడిగింది. కాని కాకి తనకు ఇచ్చే ఉద్దేశం లేదని తెగేసి చెప్పింది. దాంతో పిచ్చుకకు ఎక్కడలేని కోపం ముంచుకొచ్చింది. ఉండు, నీ పని చెప్తా. నేను ఆడుకుంటానంటే నాణం ఇవ్వవా? ఇప్పుడు చూడు అని కాకితో చెప్పి వెంటనే కాకి ఆడుకుంటున్న చెట్టుతో కూడా అన్నది. చెట్టు చెట్టు, ఆ కాకికి ఒక నాణం దొరికింది. ఆ నాణంతో నిన్ను ఆడిపించుకోకుండా తనొక్కతో ఆడుకుంటుంది. నా మాట కూడా సరిగ్గా వినడం లేదు. అందుకని ఉన్న పనిగా వెంటనే నీ మీద నుండి తరిమెయ్యి అని చెప్తుంది పిచ్చుక. ఆ చెట్టు పిచ్చుకతో, ఆహా, నేను తరిమను. ఈ కాకి నాకేమీ హాని చెయ్యలేదు. సరైన కారణం లేకుండా ఊరికే నేనెవ్వరికీ ఇబ్బంది కలిగించను అని అన్నది ఆ చెట్టు. దాంతో ఆ చెట్టు మాటలు పిచ్చుకకు ఇంకా కోపం తెప్పించాయి. సరే ఆగు, నీ పని పడతాను అని అనుకుని అక్కడ్నుంచి చెట్లు కొడుతున్న గ్రద్ద దగ్గరికి వెళ్ళింది పిచ్చుక. గ్రద్ద, నువ్వు ముందుగా ఆ చెట్టును నరికి పారేయి. నాకిప్పుడు వేరే పనుంది. నేను ఆ చెట్టును కొట్టలేను. పోవే పిచ్చుక సరే, ఇక నేనిప్పుడు నీ సంగతేంటో చూస్తాను మొదట అంటూ పిచ్చుక అక్కడ్నుంచి అడవికి పెద్ద దిక్కుగా ముసలి గ్రద్ద దగ్గరికి వెళ్ళింది. నమస్తే. ఏ ముసలి గ్రద్ద రాజా, బాగున్నారా? ఏంటి పిచ్చుక, దారి తప్పి నా దగ్గరికి వచ్చావా? లేదు లేదు గ్రద్ద రాజా, మీతో పని ఉండి వచ్చాను. నాతో పనా? ఏంటో చెప్పు. నీకోసం ఆ మాత్రం చెయ్యలేనా? మీరు వెంటనే చెట్లు కొడుతున్న గ్రద్దను శిక్షించండి. ఊరికే తన పని తాను చేసుకుంటున్న ఆ గ్రద్దను నేనెందుకు శిక్షిస్తాను? లేదు లేదు, నేను ఆ పనిని చెయ్యలేను. ఆ గ్రద్ద నిన్నేమైనా అంటే చెప్పు, పిలిపించి అడుగుతాను. నిన్ను అల్లరి చేస్తే చెప్పు, అది మంచి పద్ధతి కాదని చెప్తాను. అంతేకాని నువ్వు చెప్పావని నేను ఆ గ్రద్దను ఎలా శిక్షిస్తాను? ఆ మాట వినగానే పిచ్చుకకు మరింత కోపం వచ్చింది. సరే అయితే, నేనింకా చిలకరాజు దగ్గరికి పోయి చెప్తా మీ అందరి పని. అంటూ పిచ్చుక ఆ అడవిలో ఉండే చిలుకరాజు దగ్గరికి వెళ్ళింది. చిలుకరాజును కలిసింది. ఓ చిలకరాజా, మీరు ఆ ముసలి గ్రద్దను దండించండి దయచేసి అని అడిగింది మర్యాదగా. అందుకు ఆ చిలుకరాజు, నిరపరాధులు శిక్షించడమా? మేము ఆ పనిని చెయ్యము కూడా. అది విని పిచ్చుక రాణి చిలుక దగ్గరికి వెళ్ళింది. రాణి చిలుకను కలిసింది. ఓ మహారాణి, మీరు రాజుతో చెప్పండి ఆ ముసలి గ్రద్దను శిక్షించమని. ఓహో, నేను చెప్పను. అవన్నీ రాజుగారే చూసుకుంటారు అయితే సరే, నేను ఇంకెవరినైనా అడుగుతాను గాని. అని పిచ్చుక అడవి మొత్తం తిరుగుతూ ఉండగా పారుతున్న సెలయేరు పక్కన ఒక చెట్టు కింద కూర్చున్న ఒక ఋషి కనిపిస్తాడు. అమ్మయ్య, వీరికి అన్ని విద్యలు వచ్చి ఉంటాయి. మనం ఏం అడిగినా కూర్చున్న చోటు నుంచి కదలకుండా నాకు కోపం తెప్పించిన వాటిని భస్మం చేయగలడు. కానీ నేను వెళ్ళి ఎలా అడగాలి?
అనుకుని ఆలోచన చేస్తూ ఒక చెట్టు మీద వాలుతుంది. కాసేపు ఆలోచన చేస్తుంది. ఏది ఏమైనా తన కోపం చల్లారాలంటే వెళ్ళి ఋషిని కలవాలని, తన బాధ చెప్పుకోవాలని అనుకుని వెళ్ళి ఋషిని కలుస్తుంది. మహాజ్ఞాని, నమస్కారాలు. ఆయుష్మాన్ భవ. నీ రాకకు గల కారణం ఏమిటి పిచ్చుక తల్లి? నాకు కోపం వస్తుంది స్వామి, అది తీర్చుకోలేకపోతున్నాను. ఏం జరిగిందో క్లుప్తంగా చెప్పు పిచ్చుక. అని అన్న ఋషి మాటతో పిచ్చుక నాణంతో మొదలు జరిగిన కథ మొత్తం చెప్పింది. ఆ తరువాత ఆలోచన చేసింది. తన కోపం ఎవరి మీద మొదలై ఈటిపోయిందో చూసి దానికే నవ్వు వచ్చింది. చివరికి అది నాకు సమాధానం దొరికింది స్వామి, వెళ్ళొస్తాను. అని చెప్పి తినేందుకు గింజల్ని వెతుక్కుంటూ ఎగిరిపోయింది.